ด่วนตอนนี้อ้ายมังกร อ้ายของน้องธิดาลาว หากะมาอยู่ประเทศลาวเพียงแต่ 2-3 วัน สร้างผลงานอันยิ่งใหญ่ ด้วยปั้นข้าวเหนียว ไปตึกปลาได้โตบักใหญ่เกือบเป็นโล สบายดี FC แฟนคลับของครอบครัวศรีวิไล FC แฟนคลับของธิดาลาว FC แฟนคลับเจเบาลาว ทั้งสองฟากฝั่งแม่น้ำของ บ่ว่าจะอยู่ฝั่งนี้และก็ฝั่งนั้น มีเหตุการณ์ที่มันเกิดขึ้นน่ามาอัศจรรย์ใจหลาย บ่คิดบ่ฝันคนเฮาเนาะ คนเฮาก็มีพรสวรรค์บ่คือกัน บางคนก็มักการฮ้องการลำคือกับน้องธิดาลาว บางคนก็มักเล่นเครื่องดนตรี เล่นกีตง เล่นกีตาร์ เล่นก๊อก เล่นกลอง ก็ว่าไป แต่ว่าอ้ายมังกร อ้ายของน้องธิดาลาว เพิ่นมีความสามารถอย่างหนึ่งทุกคน เพิ่นมีความสามารถอย่างหนึ่งที่บ่คือไผ พ่อภูแม่เพิ่งส่วนใหญ่แล้วก็จะอยู่กับการฮ้องการลำ จะอยู่กับเครื่องดนตรี แต่ว่าอ้ายมังกรคลอดออกมาดันไปมักแนวอื่น ก็คือเรื่องหาปูหาปลา มักเล่นบอก มักเล่นเบ็ดเนาะ มักเล่นบอก มักเล่นเบ็ด แล้วก็สร้างสรรค์ผลงานอยู่ทางฝั่งไทยนี่ คือว่าได้กินเหื่อกินแฮง เรื่องหาปูหาปลาของอ้ายมังกรนี่ โอ้ย กุ้มครอบกุ้มครัวไปตึกเบ็ดนี่ได้โตละ 40-50 กิโลก็มีเนาะ ต่ำสุดก็เป็นโตละ 10 โลพู้นแหละ โตละ 2-3 โล ปลาบอกปลาบึกอยู่ในนอกในหนอง คืออยู่ทางฝั่งไทยนี่คืออ้ายมังกรปราบเรียบหมดแล้วเนาะ ปราบเรียบหมด แต่ว่าบัดนี้ข้ามมาอยู่ลาว ถึงแม้นว่าภาษาวัฒนธรรมจะคือกัน แต่ก็เป็นต่างถิ่นต่างที่อยู่ น้องก็คงจะบ่ฮู้ไปซอกหม่องตึกเบ็ด ไปฟาดเบ็ด แต่พวกเจ้าฮู้บ่ โชว์ผลงานปลาโตละโลพู้นน่ะ ทั้งๆที่ก่อนหน้านี้กะเขาเจ้ามีเป้าหมาย น่าจะไปหาปูหาปลามากินแลงอยู่แล้ว เอาแหไปควง ไปหว่านแห ไปทอดแห ไปหว่านแล้วก็บ่ได้ปลาจักโต และที่มหัศจรรย์ใจกว่านั้น เอาชนะปลาโตนี้หั้นนะ ด้วยก้อนข้าวเหนียวเพียงแต่ก้อนเดียวส่ำนี้ และก้อนข้าวเหนียวยังบ่ทันหมดซ้ำ หาก็เอาไปใส่ส่ำนี้ จับปลาโตบักใหญ่เป็นกิโล พร้อมกับถือก้อนข้าวเหนียวส่ำนี้มา สรุปรวมแล้วมื้อนี้อิ่มท้อง เพราะอ้ายของธิดาลาวก็คืออ้ายมังกรนั่นเอง ท่านผู้ชมเห็นบ่ล่ะ คันกรณีว่าลาวมีเหยื่อดี เหยื่อคัก เหยื่อปลอม ราคาแพงๆ ราคาเลิศหรู อันนี้ข้อยบ่งึด แต่ข้อยงึดอย่างเดียว มีเบ็ดกับข้าวเหนียวปั้นเดียวนี่นะ แต่เป็นหยังมังกรจึงสามารถตึกได้ปลาได้ จึงสามารถเอิ้นปลามากินได้ด้วยเหยื่อข้าวเหนียว ตั้งแต่ข้อยเกิดมาข้อยก็บ่เคยฮู้บ่เคยเห็นจักเทื่อว่า ตึกเบ็ดด้วยข้าวเหนียว เคยเห็นแต่ตึกเบ็ดด้วยขี้ไก่เดือน แล้วก็ตึกเบ็ดด้วยใบไม้ แล้วก็เหยื่อปอกเหยื่อปลอม เหยื่อหมักนู่นนี่นั่น เหยื่อเขียว เหยื่อ โอ้ หลายเหยื่อ อันเหยื่อปั้นข้าวเหนียวนี่บ่เคยได้ยินจักเทื่อ ท่านผู้ชม FC แฟนคลับ อันนี้ก็คือเป็นครั้งแรกของข้อย ถือว่าอ้ายมังกรนี่เป็นผู้หนึ่งที่มีพรสวรรค์ในการหาปูหาปลาที่แท้จริง เนาะ ซิดเบ็ดตึกเบ็ด เป็นคนที่มีความอดทนสูง คนที่เล่นเบ็ดนี่ เป็นคนที่มีความอดทนสูงนะ ไผใจฮอกใจฮ้อนนี่เล่นบ่ได้ คือหมู่เจบ่าวลาวก็ได้ไปนั่งเมิดมื้อ ตั้งแต่ 6 โมงเช้า บัดปลาสิมากินเบ็ดช่วง 5 โมงแลง นี่เขาก็ยังอยู่ได้ แต่คือเจบ่าวลาวอยู่บ่ได้หัว คนใจฮ้อน มีแต่ไปดำเอา ควงแหดำเอา บ่ท่ารอปลามาหา เฮาต้องนำซอกหาปลา เห็นแล้วก็ใส่ลูกหน้ายิงเอา คือทุกคนเห็นมื้อวานนี่หั้นแหละท่านผู้ชมเนาะ บ่หลายยายห่าง ให้ทุกคนไปชมคลิปนี้นำกันซะก่อน วินาทีอ้ายมังกรหิ้วปลาใหญ่มาโชว์หน้ากล้องของพ่อภูศรีวิไล ชมแล้วเป็นจั่งใดค่อยมาว่ากันในช่วงต่อไป ไปชมพร้อมกันเลย มาอยู่พี้ก็มาจัดหนักอยู่พี้อีก เขาเอิ้นปลาหยังล่ะนี่ ปลาขาว ปลาขาวหรือปลาตะเพียน หนูเอาเหยื่ออะไรอ่ะ เอาข้าว ปลา เอาข้าวเหนียวตก โอ้ย อันนี้ถ้าเงาะดึกนี่ มีคาถาหากินหมานนี่ มาจากไหนอะ อ้ายมังกร ปลาทางหลัง อ๋อ ยกขึ้นนิดนึงถุงนี่ โอ้ สุดยอดเลย ไป ส่งมอบให้ยายแพงเลยไป เอาไหน อาโก้อยู่ไหนอะ ไปอาโก้ดูไป เอาไปอ้างให้ครบทุกคนเบิ่ง อาโก้ตึกแหเบิดมื้อก็บ่ได้ ไอ้มังกรเอาข้าวเหนียวใส่เบ็ดไปได้จ้อย โอ้ย เอาไปให้ยายแพงเลยลูกเอ้ย อันนี้คือเหตุการณ์ที่มันเกิดขึ้นเนาะ แล้วมื้อนี้ก็มีเหตุการณ์หนึ่งเกิดขึ้นอีกตื่ม คือมื้อเช้านี่บ่ พ่อผู้แม่เพิ่งกับพาลูกสาวธิดาลาวของตนเองเนาะ ไปเอาพาสปอร์ต สรุปรวมแล้วเฮ็ดสำเร็จเสร็จสิ้นแล้ว ใช้เวลาประมาณ 2-3 วัน นับตั้งแต่มาอยู่ฝั่งลาว และก็บ่แน่ว่าพ่อผู้ศรีวิไลได้พาสปอร์ตแล้วจะพาลูกสาวกลับฝั่งไทยเลยบ่ หรือว่าแนวใดเนาะ พ่อผู้ก็มาตอบคำถามหลายคน เป็นหยังคือบ่พาน้องมารับงานอยู่ทางฝั่งไทย งานฝั่งไทยคือบ่มีนู่นนี่นั่น พ่อผู้ก็ไขข้อข้องใจ ที่จริงแล้วไปรับพาสปอร์ตนี่ พ่อผู้กับแม่เพิ่งจะไปกันสองคนติบ่ แต่ว่าธิดาลาวบ่ยอม ธิดาลาวบ่ยอม แต่งตนแต่งโตเป้กระเป๋าตั้งแต่เช้าบ่ยอม เพิ่นย้านพ่อกับแม่หนีข้ามฝั่งไทย แล้วจะถิ่มเพิ่นอยู่ทางฝั่งลาว ย้านพ่อกับแม่บ่เอาเพิ่นมาอยู่ฝั่งไทยนำ ว่าซั่นเด้ โอ้ เป็นไปได้เนาะ ขัดไปนำ จนว่าไปนำให้ได้ ท่านผู้ชมเอ้ย แล้วก็พากันไปกินคงกินข้าว แล้วก็พากันไปฉลอง 150,000 วิวบ่ เพลงอิหยังเกาะ ขออนุญาตสู้ของน้องธิดาลาวเนาะ ซึ่งเป็นเรื่องราวที่ดีๆ และค่ำคืนนี้คงจะได้กินลาบกินก้อยเนาะ ฉลองพาสปอร์ต แล้วก็ฉลองยอดวิวเพลงขออนุญาตสู้ 150,000 วิว อ้ายมังกรบ่ได้ไปนำอยู่ แต่ว่าก็โชว์ฝีไม้ลายมือ ไปหาอาหงอาหารอยู่ทางฝั่งไทยก็ได้อิ่มปากอิ่มท้อง มาทางฝั่งนี้ อ้ายมังกรก็ปราบเรียบเช่นเดียวกัน ไผจะไปคิด มาต่างดงต่างแดน เฮ็ดจั่งใด มีสูตรลับ สูตรเด็ด สูตรดี สามารถหาปลาด้วยปั้นข้าวเหนียวแบบง่ายๆ อันนี้แหละ คนมีพรสวรรค์ ทุกสิ่งทุกอย่างเกิดขึ้นเพราะพรสวรรค์และก็ความมหัศจรรย์ของเด็กๆ บ้านศรีวิไล ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเด้อทุกคนเนาะ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็น อยากส่งข่าว หรืออยากให้กำลังแฮงใจ ส่งผ่านช่องเจเบาลาวได้ ให้กับครอบครัวศรีวิไลเนาะ ที่สำคัญคอมเมนต์มาหลายๆ เด้อ บ่อยากคอมเมนต์หยังกะเว้าคำหนึ่งสองคำ จะเว้าเรื่องหยังก็แล้วแต่เนาะ ก็บ่เคียดบ่ขมให้ดอก เพราะว่าคอมเมนต์นี่มันเฮ็ดให้ช่อง YouTube เติบโต คันถ้าพวกเจ้ามีแต่เบิ่ง มีแต่กดไลค์กดแชร์ บ่มีคำคอมเมนต์ ช่องนั้นก็จะค่อยๆ หายไปจากโลกนี้ ยอดวิวก็จะบ่ขึ้น จะบ่เกินเนาะ ขอความเมตตา FC แฟนคลับ แล้วก็ขอขอบอกขอบใจทุกคนที่เข้ามาคอมเมนต์ช่วงนี้หลายแฮง สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน พ้อกันใหม่ในคลิปหน้า สบายดี